హల్లెలూయా. కరోనా వైరస్ పూర్తిగా ఒకరోజు లయం అయిపోతుంది. ఆమెను చెప్పండి అందరు గట్టిగా, ఆమెను చెప్పండి అందరు గట్టిగా. అందరికి పరిపూర్ణమైన ఆరోగ్యాన్ని ప్రభు అనుగ్రహించబోతున్నాడు. సంపూర్ణమైన స్వస్థతను దేవుడు దయచేయబోతున్నాడు. దేశాన్ని దేవుడు బాగు చేయబోతున్నాడు. ప్రపంచ దేశాన్ని దేవుడు స్వస్థపరచబోతున్నాడు. విశ్వసించాలి. మనం జరుగుతున్న పరిస్థితిని చూస్తే ఏ మెడిసిన్ పని చేయట్లేదు, ఏది పని చేయట్లేదు అని చెప్పి మనం కలవరపడవలసిన అవసరం లేదు. ఏ వ్యాక్సిన్ పని చేయట్లేదు అని కొంతమంది అంటున్నారు. అవి చూడొద్దు, దేవుని వైపు చూడండి. దేవుడు ఒక మంచి స్థితిలోనికి మనం తీసుకొస్తాడు. మంచి రోజులు మన కళ్ళు చూస్తుంది. మంచి అనుభవంలోనికి ప్రభు మనల్ని తీసుకొస్తాడు. మంచి రోజులు మన లైఫ్లో రాబోతుంది. మనము మన కుటుంబం సంతోషంగా సమాధానంగా బ్రతికే సమయం రాబోతుంది. వాటిని చూడండి. అది వరకు చూడని సంగతుల గురించి దేవుని చేత హెచ్చరించబడి నోవాహు తన ఇంటి వారి రక్షణ కోసం ఓడను కట్టుకున్నాడంట. స్తోత్రం చెప్పండి అందరు గట్టిగా గట్టిగా.